హాయ్ ఫ్రెండ్స్, దిస్ ఈస్ TWS Unboxings. ఈరోజు అన్బాక్స్ చేయబోది నాయిస్ బ్రాండ్ నుంచి నాయిస్ బడ్స్ కనెక్ట్ TWS Earbuds అండి. రీసెంట్గా మనకి అమెజాన్లో లాంచ్ చేశారనమాట. సో లేట్ చేయకుండా ముందుగా బాక్స్ మీద చూస్తే టాప్లో మనకి నాయిస్ బ్రాండింగ్ అయితే ఇచ్చారండి. ఇయర్బడ్స్ కేసు పిక్చర్ అయితే మెన్షన్ చేశారు. లెఫ్ట్ సైడ్ మీకు కొన్ని స్పెక్స్ అయితే కనిపిస్తున్నాయి అనమాట. ఇది వస్తే మీకు 50 hours అయితే ప్లేబ్యాక్ టైమ్తో వస్తుంది. 13mm రవర్ సపోర్ట్తో వస్తుంది. క్వాడ్ మైక్ విత్ ENC సపోర్ట్ చేస్తుంది అనమాట. సో మనకి ఇది కింద బాటంలో బడ్స్ కనెక్ట్ అని చెప్పి మెన్షన్ చేశారు. సో రైట్ సైడ్ చూస్తే మీకు ఇక్కడ ఇండియాస్ నెంబర్ 2 TWS కంపెనీ అని చెప్పి మెన్షన్ చేశారండి. అండ్ ఇండియాస్ నెంబర్ 1 వాచ్ బేస్డ్ వేరబుల్ కంపెనీ అని చెప్పి మెన్షన్ చేశారు. సో లెఫ్ట్ సైడ్ చూస్తే మీకు ఇక్కడ కొన్ని స్పెక్స్ అయితే మెన్షన్ చేశారు. టాప్లో చూస్తే మీకు ఇక్కడ హైపర్ సింక్ టెక్నాలజీ అయితే యూస్ చేశారు. ట్రూ బాస్ టెక్నాలజీ అయితే యూస్ చేశారనమాట. ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. బ్రీతింగ్ LEDs అయితే యూస్ చేశారు. బ్లూటూత్ వర్షన్ 5.2తో వస్తుంది. టాప్ అయితే ఏమీ లేదండి. సో బ్యాక్ సైడ్ చూస్తే మీకు ఇక్కడ సో పెద్ద ఇన్ఫర్మేషన్ అయితే ఏమి లేదు, కాకపోతే ఇది మనకి ఐవరీ వైట్ కలర్తో వస్తుంది అనమాట. అండ్ కింద బాటమ్ చూస్తే మీకు MRP 399 అయితే మెన్షన్ చేశారండి. బట్ మనం పర్చేస్ చేసింది 1299 అనమాట. సో ఒకసారి బాక్స్ ఓపెన్ చేసి లోపల ఏమైనా కంటెంట్ ఇచ్చారో చూద్దాం. సో ఒకసారి బాక్స్ అయితే ఓపెన్ చేసి చూద్దామండి. సో ఓపెన్ చేస్తున్నాను. సో ఓపెన్ చేయగానే మనకి లోపల చిన్న బాక్స్ అయితే ఇచ్చారనమాట. సో దీన్ని కూడా ఓపెన్ చేస్తున్నాను. స్టార్టింగ్ మనకి ఒక చిన్న బాక్స్ అయితే కనిపిస్తుంది. సో దీంట్లో మనకి మోస్ట్లీ పేపర్ వర్క్ అయితే ఉంటుంది అనమాట. సో ఇక్కడ చూస్తే మీకు యూజర్ మాన్యువల్ అయితే కనిపిస్తుంది స్టార్టింగ్. సో ఒకసారి కంప్లీట్గా చదువుకోండి, సో దట్ మీకు ఒక ఐడియా ఉంటుంది ఎలా యూజ్ చేయాలి ఏంటి అనేది. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మీకు స్టిక్కర్స్ అయితే ఇచ్చారనమాట. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మీకు పేరింగ్ కానీ రీసెట్ కానీ ఎలా చేయాలని చెప్పి ఇన్స్ట్రక్షన్స్ అయితే ప్రొవైడ్ చేశారనమాట. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మీకు వారంటీ కార్డ్ అయితే కనిపిస్తుంది. సో మీరు వారంటీ ఖచ్చితంగా రిజిస్టర్ చేసుకోవాలి. నెక్స్ట్ ఇక్కడ చూస్తే మీకు చిన్న బాక్స్ అయితే ఇచ్చారండి. సో దీంట్లో మనకి మోస్ట్లీ సో ఇక్కడ చూస్తే మీకు ఎక్స్ట్రా ఏ టిప్స్ అయితే కనిపిస్తున్నాయి, ఒక 2 pairs. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మీకు Type A to Type C ఛార్జింగ్ కేబుల్ అయితే ఒకటి ఇచ్చారనమాట. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మీకు కేస్ అయితే కనిపిస్తుందండి. సో కేస్ చూడటానికి మీకు చిన్న ప్లాస్టిక్ ర్యాప్తో వస్తుంది అనమాట. సో తీసేద్దాం. సో ఓవరాల్ లుక్ అయితే మాత్రం విధంగా కనిపిస్తుంది అనమాట కేస్ అనేది మనకి. సో ఇక్కడ చూస్తే మీకు నాయిస్ బ్రాండింగ్ అయితే ఇచ్చారండి. అండ్ ఇక్కడ చూస్తే మీకు LED నోటిఫికేషన్ లైట్ అయితే కనిపిస్తుంది అనమాట. అండ్ కింద బాటమ్ చూస్తే మీకు Type C ఛార్జింగ్ పోర్ట్ అయితే కనిపిస్తుంది. సో అంతమించి వేరే ఇన్ఫర్మేషన్ అయితే ఏమి లేదు. కేస్ మాత్రం మీకు చాలా కాంపాక్ట్ సైజ్ అయితే ఉంది. ఈజీగా మీరు పాకెట్ అయితే క్యారీ చేసుకోవచ్చు. అండ్ ఒకసారి కేస్ అయితే ఓపెన్ చేస్తానండి. సో కేస్ ఓపెన్ చేస్తే మనకి బడ్స్ అయితే విధంగా కనిపిస్తున్నాయి. ఒకసారి బడ్స్ తీసి పక్కన పెట్టేద్దాం. కేస్ మాత్రం మీకు జ్యువెల్ టోన్ కలర్ ఫినిషింగ్తో వస్తుందండి. అండ్ లోపల చూస్తే మీకు పెద్ద ఇన్ఫర్మేషన్ అయితే ఏమీ లేదు. ఒకసారి కేస్ పక్కన పెట్టేసి బడ్స్ చూద్దాం. సో బడ్స్ చూడడానికి లుక్ అయితే మాత్రం విధంగా కనిపిస్తుంది అనమాట. స్టెమ్ విషయానికి వస్తే మీకు కొంచెం షార్ట్ అయితే ఉందండి. అండ్ ఇక్కడ చూస్తే మీకు నాయిస్ లోగో అయితే కనిపిస్తుంది. కింద మైక్ కనిపిస్తుంది, టాప్లో మైక్ అయితే కనిపిస్తుంది అనమాట. ఈచ్ బడ్లో మనకి 2 mics అయితే ఉంటాయి. ఓవరాల్ క్వాడ్ మైక్ సపోర్ట్తో వస్తుంది. అండ్ కింద చూస్తే మీకు ఛార్జింగ్ కనెక్టర్స్ అయితే ఉన్నాయన్నమాట. ఇటు సైడ్ చూస్తే మీకు రైట్ టు లెఫ్ట్ ఇండికేషన్స్ అయితే కనిపిస్తున్నాయి. సో ఓవరాల్ లుక్ అయితే మాత్రం విధంగా కనిపిస్తుంది మనకి. ఒకసారి కేసులో పెట్టేసి మన మొబైల్తో పేర్ చేయడానికి ట్రై చేద్దాం. సో ఒకసారి పేరింగ్ అయితే స్టార్ట్ చేద్దామండి. సో ఫస్ట్ ఆఫ్ ఆల్ దీనికి ఆటో పేర్ ఆప్షన్ అయితే ఉందో లేదో చూద్దాం. సో ఇక్కడ చూస్తే మీకు నాయిస్ బడ్స్ కనెక్ట్ అని చెప్పి చూపిస్తుంది. సో పేరింగ్ అయితే స్టార్ట్ చేద్దాం. సో పేరింగ్ అడుగుతుందండి. సో పేర్ చేస్తున్నాను. సో కనెక్ట్ అయితే అయిపోయిందనమాట. సో చూద్దామండి, ఒక 2 days అయితే యూస్ చేద్దాం. యూస్ చేస్తే దీని ఆడియో క్వాలిటీ ఎలా ఉంది. అండ్ ఇది వస్తే మీకు క్వాడ్ మైక్ విత్ ENC సపోర్ట్ చేస్తుంది కాబట్టి కాలింగ్ ఎంతవరకు సపోర్ట్ చేస్తుంది, బ్యాటరీ పర్ఫార్మెన్స్ ఎలా ఉంది. సో నాకు తెలిసి ఇందులో మనకి గేమింగ్ సపోర్ట్ అయితే ఏమీ లేదండి, లైక్ లో లేటెన్సీ లాంటిది. సో చూద్దామండి, ఈవెన్ గేమింగ్ కూడా టెస్ట్ చేసి చూద్దాం. సో ఒకసారి కంప్లీట్గా చెక్ చేసి కంప్లీట్ డీటెయిల్స్ మీకు నెక్స్ట్ వీడియోలో ప్రజెంట్ చేస్తాను. 2 days later. హాయ్ ఫ్రెండ్స్, ఐమ్ బ్యాక్ అగైన్. సో మనం ఆల్రెడీ నాయిస్ బడ్స్ కనెక్ట్ TWS ఇయర్బడ్స్ అయితే అన్బాక్స్ చేసాం. ఆల్మోస్ట్ ఒక 2 days నుంచి అయితే యూస్ చేస్తున్నాను. సో ఇప్పుడు దీని ప్రోస్ అండ్ కాన్స్ కొంచెం మాట్లాడుకుందాం. సో ఫస్ట్ మాట్లాడుకోవాల్సిన డిజైన్ అండి. సో డిజైన్ విషయానికి వస్తే మీకు కేస్ చాలా చిన్నగా ఉంటుంది అనమాట. చాలా ఈజీగా మీరు పాకెట్ అయితే క్యారీ చేసుకోవచ్చు. అండ్ కేస్ విషయానికి వస్తే మీకు జ్యువెల్ టోన్ కలర్ కాంబినేషన్లో వస్తుందండి. అండ్ బడ్స్ విషయానికి వస్తే మీకు ఇది షార్ట్ స్టెమ్తో వస్తుంది అనమాట. సో కొంతమంది అయితే మీకు షార్ట్ స్టెమ్ ఇష్టపడతారు, కొంతమంది లాంగ్ స్టెమ్ ఇష్టపడతారు. సో అది డిపెండ్స్ అనే చాయిస్ అండి. సో ఓవరాల్ లుక్ అయితే మాత్రం కొంచెం క్యూట్గా ఉంటుంది అనమాట.
అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది ఇది వస్తే మీకు మ్యాగ్నెటిక్ సపోర్ట్తో వస్తుందండి. సో కింద పడిపోతున్న ఫీలింగ్ అయితే ఏమీ లేదు. అండ్ ఇయర్ బడ్స్ ఫిట్టింగ్ విషయానికి వస్తే మీకు చాలా పర్ఫెక్ట్గా ఫిట్ అవుతుంది అనమాట. సో ఎవరైతే హెవీగా వర్కౌట్స్ చేసే వాళ్ళు ఉంటారో, హెవీగా జాగింగ్ చేసే వాళ్ళు కూడా రికమెండ్ చేయొచ్చు. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది బిల్డ్ క్వాలిటీ. సో బిల్డ్ క్వాలిటీ విషయానికి వస్తే మీకు ఎక్సలెంట్ క్వాలిటీ ప్లాస్టిక్ అయితే యూస్ చేశారండి, చాలా బాగుంటుంది అనమాట. సో డ్యూరబుల్ డివైస్ మీకు పెద్దగా ఇష్యూస్ అయితే ఫేస్ చేయరు. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది కాల్ క్వాలిటీ. సో కాల్ క్వాలిటీ విషయానికి వస్తే మీకు ఇది క్వాడ్ మైక్ సపోర్ట్తో వస్తుందండి. సో ఈచ్ బడ్లో మీకు 2 మైక్స్ అయితే ఉంటాయి అనమాట. అండ్ ఈఎన్సీ కూడా సపోర్ట్ చేస్తుంది. సో ఇండోర్ విషయానికి వస్తే మీకు కాల్ క్వాలిటీ నాకైతే డీసెంట్ అండి. కాకపోతే మీకు స్లైడ్గా బ్యాక్గ్రౌండ్ అయితే క్యాప్చర్ చేస్తుంది అనమాట, లైక్ ఫ్యాన్ సౌండ్స్ కానీ సరౌండ్ సౌండ్స్ కానీ. అండ్ అవుట్డోర్ విషయానికి వస్తే మీకు కాల్ క్వాలిటీ ఓకే అండి, కాకపోతే మీకు కొంచెం హెవీగానే బ్యాక్గ్రౌండ్ క్యాప్చర్ చేస్తుంది. కాకపోతే మన వాయిస్ రిసీవర్ వాయిస్ మనకి డెలివరీ అవుతుంది అనమాట ప్రాపర్గా. సో ఆ విషయంలో అయితే మనకి ప్రాబ్లం అయితే లేదు. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది సౌండ్ క్వాలిటీ. సౌండ్ క్వాలిటీ విషయానికి వస్తే మీకు ఇది 13mm డ్రైవర్ సపోర్ట్తో వస్తుందండి. అండ్ వోకల్స్ కానీ ట్రబుల్స్ కానీ కొంచెం డీసెంట్గా ఉంటాయి అనమాట. అండ్ బేస్ విషయానికి వస్తే మీకు బ్యాలెన్స్డ్గా ఉంటుందండి. సింపుల్గా చెప్పాలంటే మీకు స్లైడ్గా బేస్ బూస్టెడ్ ఆడియో అనమాట. అండ్ పీక్లో వాల్యూమ్ కూడా నాకైతే సరిపోతుంది అనిపిస్తుంది. సో ఓవరాల్గా దీనికి రేటింగ్ వాళ్ళనుకుంటే కనుక 2.9/5 ఇస్తాను. సో నెక్స్ట్ మాట్లాడుకోవాల్సింది గేమింగ్. సో గేమింగ్ విషయానికి వస్తే వీళ్ళు ఎక్కడ మెన్షన్ చేయలేదండి లో లేటెన్సీ ఉందని చెప్పి. బట్ స్టిల్ నేనైతే బీజిఎం యాడ్ చూశానమాట. సో నాకైతే ఫుట్ స్టెప్స్ కానీ గన్ ఫైరింగ్ సౌండ్స్ కానీ వినిపిస్తున్నాయి, కాకపోతే మీకు కొంచెం లేటెన్సీ అనేది క్లియర్ తెలిసిపోతుంది అనమాట. సో ఎవరైతే హెవీ గేమర్స్ ఉంటారో వాళ్ళకైతే రికమెండ్ చేయదలుచుకోలేదు. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది బ్యాటరీ. సో బ్యాటరీ విషయానికి వస్తే మీకు వాళ్ళు క్లైమ్ చేసిన దాని ప్రకారం అప్ టు 50 hours అయితే బ్యాటరీ బ్యాకప్ వస్తుంది అంటున్నారు. బట్ మనం టెస్ట్ చేసిన దాని ప్రకారం అయితే 8 hours అయితే బ్యాటరీ బ్యాకప్ వస్తుందండి సింగిల్ టైం ఛార్జ్ చేసినప్పుడు. దట్ మీన్స్ ఆన్ యావరేజ్ మీకు 40 hours అయితే బ్యాటరీ బ్యాకప్ వస్తుంది. మనం టెస్ట్ చేసింది 100% వాల్యూమ్ దగ్గర అండి. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది టచ్ కంట్రోల్స్. సో టచ్ కంట్రోల్స్ విషయానికి వస్తే మీకు చాలా సింపుల్గా ఉంటాయి అనమాట. సో రైట్ ఇయర్ బడ్ని 1 time ట్యాప్ చేస్తే మీకు వాల్యూమ్ అనేది ఇంక్రీజ్ అవుతుంది. లెఫ్ట్ ఇయర్ బడ్ని 1 time ట్యాప్ చేస్తే మీకు వాల్యూమ్ అనేది డిక్రీజ్ అవుతుంది అనమాట. సో ఈచ్ బడ్ని 2 times ట్యాప్ చేస్తే మీకు ప్లేన్ పాస్ అండి. రైట్ ఇయర్ బడ్ని 3 times ట్యాప్ చేస్తే మీకు నెక్స్ట్ ట్రాక్ అయితే వెళ్తుంది అనమాట. లెఫ్ట్ ఇయర్ బడ్ని 3 times ట్యాప్ చేస్తే మీకు ప్రీవియస్ ట్రాక్ అయితే వెళ్తుంది. అంతకుమించి వేరే టచ్ కంట్రోల్స్ అయితే ఏముండవండి. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది కనెక్టివిటీ. సో కనెక్టివిటీ విషయానికి వస్తే మీకు బ్లూటూత్ 5.3తో వస్తుందన్నమాట. అండ్ ఆటో పేర్ ఆప్షన్ కూడా ఉంటుంది మనకి, అంటే కేసు ఓపెన్ చేయగానే ఆటోమేటిక్గా పేరింగ్ అయితే అవుతుందన్నమాట. అండ్ ఒక డివైస్ నుంచి ఇంకో డివైస్ వచ్చినప్పుడు కూడా చాలా ఫాస్ట్గా స్విచ్ అవుతుంది, అక్కడ డిలే అయితే లేదు. అండ్ సో మనం పర్చేస్ చేసింది 1299 రూపీస్ కండి. సో ఈ బడ్జెట్లో పర్చేస్ చేయొచ్చా లేదంటే కనుక సో ఇందులో ప్లస్లో ఉన్నాయి, మైనస్లో ఉన్నాయి. సో ప్లస్ల విషయానికి వస్తే మీకు డిజైన్ కానీ బిల్డ్ క్వాలిటీ కానీ సౌండ్ క్వాలిటీ ఎస్పెషల్ ఎవరైతే బేస్ లవర్స్ ఉంటారో సో వాళ్ళకి బాగా నచ్చుతుందన్నమాట. అండ్ బ్యాటరీ పర్ఫార్మెన్స్ కానీ టచ్ కంట్రోల్స్ కానీ చాలా బాగుంటాయి. అండ్ మేజర్ మైనస్ విషయానికి వస్తే మీకు లో లేటెన్సీ లేకపోవడం అండి. సో అదొక మేజర్ డిసడ్వాంటేజ్ అయితే నేనైతే అనుకుంటున్నాను. అండ్ కాల్ క్వాలిటీ కూడా మీకు కొంచెం యావరేజ్గా ఉంటుందన్నమాట. సో గేమింగ్ అంత ఇంపార్టెంట్ కాదు అనుకుంటే కనుక పర్చేస్ చేసుకోవచ్చండి. లేదా గేమింగ్ కూడా కావాలనుకుంటే కనుక ఇంకొంచెం మనీ యాడ్ చేసుకుంటే ఇంకొంచెం బెటర్ ఆప్షన్స్ అయితే ఉన్నాయి నా ఒపీనియన్. సో ఇది ఓవరాల్గా నాయిస్ బడ్స్ కనెక్ట్ TWS ఇయర్ బడ్స్ అన్బాక్సింగ్ అండ్ ఫుల్ రివ్యూ. అండ్ నెక్స్ట్ అన్బాక్సింగ్లో మళ్ళీ కలుద్దాం. జై హింద్.